Ευρωπών' ντ' εγολέσκουνε, εγώ εσέν ντ' εποίκα. Κι Ευρωπών' ντ' εγολέσκουνε, εγώ εσέν ντ' εποίκα. Ωχ, και γιατ' εσέν λειψολόγον εγώ κανέναν 'κ' είπα, εγώ κανέναν 'κ' είπα. Ωχ, και γιατ' εσέν λειψολόγον εγώ κανέναν 'κ' είπα, εγώ κανέναν 'κ' είπα. Εμέν πε κατηγόρεσαν, εσόν τ' αχούλ' π' επέραν. Αρνί μ' εσόν τουσμάνεσαν, το σέιρι σ' ετέρναν. Αρνί μ' εσόν τουσμάνεσαν, το σέιρι σ' ετέρναν. Αχ, κι εγώ αγαπώ τα έμορφα και ηλιαντά κορτσόπα. Εγώ αγαπώ τα έμορφα και ηλιαντά κορτσόπα. Τ' εμπλέκ'νε τα μαλλόπα 'τουν, εφτάγ'να τα τσαμόπα, εφτάγ'να τα τσαμόπα. Τ' εμπλέκ'νε τα μαλλόπα 'τουν και εφτάγ'να τα τσαμόπα, εφτάγ'να τα τσαμόπα. Ουφ, πρώτον ομοίως σον Θεόν και δεύτερον σα καλέας, που σμάλεψα μικρόν αρνίν, ντ' εκείμνες σην εγκαλέας. Που σμάλεψα μικρόν αρνίν, ντ' εκείμνες σην εγκαλέας. Γεια σας, καλησπέρα. Οσήμερον να γνωρίζομεν τον Παναγιώτης Θεοδωρίδης, αστρόμενον Παναγιώτης Μερεκαζή, ντο δουλείαν ευτάει, ντο θέλ' να λέει μας, ας ογνωρίζομ' ατον. Παναγιώτης Θεοδωρίδης, γεια σου, καλά είσαι; Καλησπέρα, καλά είμαι, Μεχμέτ, δόξα σοι τω Θεώ. Να είσαι καλά. Θέλομε να γνωρίζομε σε. Για πέ μας, ο Παναγιώτης Θεοδωρίδης ποίος έν', για λοαρίξον μας. Ο Παναγιώτης Θεοδωρίδης έν' Ρωμαίος ασ' σο Σόχον. Ρωμαίος ασ' σο Σόχον. Και ατώρα ζεί σην Ελλάδαν, έρθα το 1993, Μεχμέτ, σην Ελλάδαν. Δουλεύω πώς, σα παζάρια, πώς λέει ατο, εσάς, γιατί εσύ πας λέει ατο, σα παζάρια, δεν λέτε. Παζάρ' λέγομε, ναι. Σο παζάρ'. Πώς, σα παζάρια δουλεύω και με τη Θεού τ' όνομα να έν' ησυχία, να ζούμε και όλα να πάν' καλά. Κάπως έτσι. Ντο πουλείς σα παζάρια; Πράματα διάφορα. Γυναικεία, μπλούζες, διάφορα πράματα. Πανταλόνια, τσακέτια, κάτ' αΐκα. Πόσον χρόνον κι αν ευτάς ατού τη δουλείαν; 20. 20 θα είναι. Χρόνια έντον. Ναι, 20 χρόνια, ναι, κάπου. Ακόμα και έντονε κανονικά 20, να μη λέω συνήθως. Άμα σο λέει ο Θεός, αν θέλω, κάπου Ιουνίου, σον Αύγουστον θα είναι 20. Απ' ατού καίμ ντο δουλείαν εποίνες; Εκεί που ζούσα. Ναι. Από που έρθα. Ναι, εκεί εγώ, ας 20 χρόνια καίμ ντο δουλείαν εποίνες; Α, πριν. Πριν που έρθα. Εγώ και ο μικρόν αδελφό μ', ο σχωρεμένον, μας άφησε. Εγώ και ο μικρόν αδελφό μ' είχαμε μαγαζία. Είχαμε ποτά διάφορα, κάτι τέτοια. Έριξαν. Γυναικισμένος είσαι, έχεις μωρούς; Έχω γαρήν και δύο αγόρια. Δύο παιδία. Εμείς τα κορίτσια πα παιδία λέγομε. Εσείς λέτε, έχω δύο παιδία, τ' αγούρ'. Και έναν κορίτσ'. Ναι, αέτσ' λέμε. Αέτσ' λέτε. Εμείς όλα δύο παιδία λέγομε ατα. Εγώ δύο αγούρια έχω. Έριξαν. Για πέ μας με τη γυναίκα σ', άντε 'κ' επάντρεψες, πώς είδετεν τεά αντ' μερέκα είδετεν; Α, δασκάλα δούλευεν σ' εμέτερο σο χωρίον σο Ρωμαίκον. Και εκεί είδα τεν και εκεί. Σο σχολείο. Πώς είπες ατεν, πώς είπες ατεν, εγώ από σε, επήετεν ασ' ον κύριον, εψαλάφεσετε ατεν; Για πέ μας. Όχι, όχι. Ατό 'κι θέλ' τ' ατεν. Όλα, όλα, δεν ξέρω. Όλα, όχι που 'κι θέλω να λέγω. Κάπως έτσι, όπως τα λες. Ας επάντρεψες, πόσα χρόνια ήσουν; Μεχμέτ, ατώρα πρώτα ο Θεός, το τρανόν το παιδίν είναι 35 χρονός, κάπου στα 37, 37 χρόνια. Έριξαν. Μερέκα επήγετεν το γάμον εσούν; Εκεί που ζούσαμε. Μερέκα ατόν έινον; Εκεί, σα χωρία μουν, σα Ρωμαίικα. Εψαλάφετες τη γυναίκα σ' ατότε, τον κύριον ατ', εδώκε ατεν, γιοκ σα 'κ' είπεν, 'κι δίω ατεν, 'κ' είπεν; Να θαρώ 'κ' εδώκε ατεν, οκ 'κι λες ατό 'κ' εδώκε ατεν, 'κ' εθέλεσεν. Όλα εντάξει, Μεχμέτ. Όλα με το καλό, όλα με το καλό. Ναι, εποίκετε γάμον; Γάμον 'κ' εποίκαμε, Μεχμέτ. 'Κ' εποίκετε. Έσαν, σ' εμάς έσαν μίαν πόλεμος, μίαν τ' ένα, μίαν τ' άλλο, κάπως αέτσ', δύσκολα ήταν τα πράγματα. Κάπως έτσι. Έριξαν. Δύο παιδία μ' εγώ είπες, τρίο μ' εγώ είπες. Δύο, δύο. Παιδίν, κορίτσ', πόσα χρόνια είναι, πα πέ μας, είσαι 35 είπες; Κορίτσια 'κ' έχω. Δύο αγόρια έχω, Μεχμέτ. Δύο αγόρια. Είσαι 35 χρόνια, άλλος; Όχι, ένας έν' 35 και άλλος με τη Θεού τ' όνομαν 29. Α, 29. Ντο δουλείαν ευτέουν; Ένας έσ' σο οίτιον, σο στρατόν. Σο ελληνικό. Ο μικρόν μη, ο τρανόν μη; Ο τρανόν, ο τρανόν. Και ο τρανόν παντρεμένος έν'; Παντρεμένος έν', έχ' δύο παιδία. Σ' έναν άλλο πολιτείαν μη ζει; Ένα, σ' Αλεξανδρόπολη, αλλά δύο, απ' εμέναν 30 χιλιόμετρα. Άλλος ο μικρόν; Ο μικρόν εκείνος δουλεύ'. Σ' εσόν το πολιτείαν, γιοκ σα; Όχι, εκείνος με τα παιδία, με τη φίλια, με τη φίλους ατ' κάτ' δουλείας ευτάνε και πάνε μίαν αδά, μίαν ακεί. Ναι. Ο μικρόν ακόμα 'κ' επάντρεψεν; Όχι, εκείνος ελεύθερος έν'. Η γυναίκα σ' ντο Ρωμαίοι φαΐα ευτάει σε, για πέ με. Αν 'κ' εξέρτς, ρώτα ατεν. Όχι, ασόλια, ασόλια ευτάει, ασόλια ευτάει, Μεχμέτ. Μέτρα μας, μέτρα μας. Α, όλα, όλα και τα ρωμαίικα όλα, Μεχμέτ. Ό,τι θέλεις, ό,τι, τα πάντα. Όλα ξέρω. Ούτε δεν ευτάει σε. Όλα, ναι, όλα. Εννοείται. Ναι, έριξαν, έριξαν. Συνταξιούς είσαι, γιοκ σα; Εγώ, ναι. Εσείς πώς λέτε, εμικλής; Εμεκλής λέομε. Εμεκλής, ναι. Εγώ είμαι εμεκλής από τα 67. 67. Ναι, ατώρα 70 είμαι. Έριξαν. Για πέ μας, τα ρίζα σας απ' πόθεν έταν ας σην Τουρκίαν; Ας σην, τη μητέρα ας σην Ορντούν έσανε, Μεχμέτ. Ας σην ορδούν έσαν. Και μετά επήγανε, με την ανταλλαγή επήγανε εκεί, ση Γεωργία. Ας σην Γεωργία, εμείς σην εξορίαν 'κ' έμ'νες. Ση Γεωργία με ποίαν πολιτείαν επήγαν; Σο Σόχουμ. Και πόσον εστάθανε εκά; Εστάθανε, ο πατέρα μ' εκεί γεννήθη. Ο πάπο μ' έτον 15 χρονών. Ο πάπο μ'. Ας σο Σόχουμ σην Ελλάδαν, γιάντο έρθαν, ερώτεσες ατείν', για το ποίον έρθαν; 'Κ' εγροίκ'σα, 'κ' εγροίκ'σα. Ας σο Σόχουμ σην Ελλάδαν, για το ποίον έρθαν, ερώτεσες ατείντς; Όχι, ερώτεσα ατ'ς, εγώ πα τότε, εγώ πα τρανός έμ'νε. Εμείς είχαμε εκεί πόλεμον και μετά εσυρεύταμε και έρθαμε στην Ελλάδα. Έριξα. Ναι. Χάρη σην Ελλάδαν, με ποίαν πολιτείαν ζεις, για πέ με. Ατώρα είπα σε, ατό που λέτε Κωμόπολη, Φέρες, αδά ζω, σο Φέρες. Το Φέρες, το Κωμόπολη, με ποίον σήμα έν' σην Ελλάδαν, με ποίαν πολιτείαν σήμα έν'; Σην Αλεξανδρούπολη σήμα έν'. Αλεξανδρούπολη σήμα έν'. Ναι. Εσύ είπες παζαρτζιλούκ' ευταίω, είπες, παίρω είδωτα και πουλώ. Απόθεν παίρ'ς ατα, μέρεκα πουλείς ατα; Παλιά έπαιρνα ατα από την Κωνσταντινούπολη, από το Ισταμβούλ, παλιά. Έρουσουν, επέρες ατα και εκλώσκουσουν. Ναι, εκλώσκουμουν. Με το αυτοκίνητο, με την αραμπά. Ατώρα φέρν' ατα ση Θεσσαλονίκη και ση Θεσσαλονίκη που επέρ' ατα πάλι. Έριξα. Αγαπάς τη δουλεία σ'; Τη δουλεία, άμα 'κι αγαπάς, πώς θα ζεις, Μεχμέτ; Τη δουλεία και για την υγεία πα καλόν έν', και για τη ζωή πα καλόν έν'. Τη δουλεία, ο Θεός για το ποίον εδέκε μας δύναμη. Εδέκε μας δύναμη κάτι να ανακρούγουμε, εδέκε μας δύναμη να δουλεύουμε και ζούμε. Έριξα. Τη δουλεία πρέπει να αγαπάμε. Ναι, ναι, γυναίκα σ' πα εδούλεψεν, γιόξα; Όχι, μα εντάμα πάμε σα παζάρια. Α, αούθα σε, βοήθα σε. Ναι, εντάμα, εντάμα. Έριξα. Σην Τουρκίαν, σο Κωνσταντινούπολη έρθες, είπες, κάμποσα φοράς. Εγώ, όχι κάμποσα φοράς, πολλά φοράς. Πολλά φοράς, εγώ 'κ' εμέτρεσα τα πόσο φοράς. Και σην Τραπεζούνταν. Μόνον σο Κωνσταντινούπολη, γιόξα; Εκεί και σην περιοχήν. Εκεί και σα διάφορα μέρη. Και σην Τραπεζούνταν πα έμ'νε, Μεχμέτ, σην Τραπεζούνταν πα έμ'νε, στην Παναγία Σουμελά πα έμ'νε δύο φοράς. Σην Ορδούν επήες; Σην Ορδούν, σην Σαμσούνταν, σην Ορδούν 'κ' επόρεσαμε, έμ'νες με το γκρουπ και εστάθαμε σην Σαμσούνταν. Εστάθαμε σην Σαμσούνταν, σην Ορδούν εστάθαμε ση θάλασσαν 'κ' εκά. Και έλεγαμε, καλάτσευαμε με τα παιδία, σ' ένα σ' άλλο, οι παππούδες έσαν απαδά. Ας σην Ορδούν. Και σο Τραπεζούνταν όποτε έμ'νε, εγώ 'κ' επόρεσα να πάω, εθέλαινα να πάω σα Παρχάρια. Το ίδιο πα που εζήνα, πάντα επέγ'να σα Παρχάρια. Και ξέρω τα Παρχάρια. Άμα και όποτε έμ'νε σην Τραπεζούνταν πα 'κ' επόρεσα να πάω σα Παρχάρια. Άμα τώρα ο Θεός αν θέλ' και αγούτα τα αρρώστιας 'κι θα είναι και ησυχία θα έν', θα έρχουμαι και θα πάω σα Παρχάρια. Εγώ ακόμα ξέρω παιδία για σην Τραπεζούνταν. Και ποίοι πάνε σα Παρχάρια, και ο Θεός αν θέλ' θα έρχουμαι και θα πάω σα Παρχάρια. Ο Θεός αν θέλ', τώρα δεν ξέρω. Εγώ 'κ' ξέρω αύριο πώς θα ξημερώνω, κανένας 'κ' ξέρ'. Ορθά λες. Κάπως ο καιρός τα ρίζα σεις ας σην Ορδούν από ποίον χωρίον έτον; Κεροτσίνι έλεγαν το χωρίον, Κεροτσίνι. Έλεγαν το χωρίον. Και έξερα και έγραψα το πα σα τουρκικά. Πώς λέγεται στα τουρκικά. Άμα ατώρα ενέσπαλα το. Άμα το χαρτάκι κάπου 'κ' εσ', θαρρώ πρέπει να, κι απάν' έτον και σα τουρκικά και έτον και όπως έτον σα ρωμαίικα. Τ' εμετέρ' επεκεί έσανε. Ας έν όρτουν και έμπρ', ας ει σάνταν ρίζαν έεις, γιόξα; Ναι, έχω. Ας ει μάναν μεριόν μη, ας ον κυρίς μεριόν μη; Ας ει παππού μ' τ' αδελφού η γαρή ας ει σάνταν έτον. Η γιαγιά Ελένη. Επεκεί έτον. Σην σάνταν 'κ' επήες; Εθέλεσα να πάγω εγώ, και η γιαγιά Ελένη πάντα έλεγεν η σάντα οίκον έμορφον έν', σαν τη σάνταν 'κ' έν', πουθέν 'κ' έν' σαν τη σάνταν. Και ας σ' λόγια σ' έξερα τη σάνταν. Και επεκείνος εγώ βλέπω εσύ όποτε πας με τα παιδία, σα παρχάρια, και πότε πας εκεί, εβγάλτς τη σάνταν με τα παιδία και ρωτάς ατ'ς σα τουρκικά, σα ρωμαίικα και καλασεύς ατ'ς. Όλα εσύ ντο έβγαλες, όλα ντο εβγάλτς σο ίτενον, όλα ετέρεσα τα. Όλα, εσύ όντι έβγαλες, όλα, εγώ, όλα τα πάντα ετέρεσα. Όποτε έχω το καιρόν, μετά από το έρχουμαι σο σπίτ'. Αμάν βάλω και τερώ τη σάνταν, την Τόνιαν, όλα, όλα, ό,τι έβγαλες, όλα τερώ ατα, πάντα τερώ ατα. Εγώ επεκεί έξερα σεν, ας σο ίτενον, ας σο Facebook. Εγώ τερώ ατα και βλέπω ντο εσύ εβγάλτς ατα. Με τίναν καλατσεύς, με τα παιδία με τίναν καλατσεύς, είν' τίναν εξέρω μερικά παιδία με τίναν καλατσεύς, με τ' αδέλφια σ' πότε καλάτσευες και άρα οίκα. Έριξαν. Οι παλιοί εσούν, ο πατέρας, ντο είπανε σας για τα ιστορίας, δεν εξέρτς; Τέρεν, ο πατέρα μ', Μεχμέτ, ο πατέρα μ' εκεί γεννήθη. Σον Κάυκασον, σο Σόχουμ που λέγω. Ο πατέρα μ' εκεί γεννήθη. Ο πατέρα μ' εκεί γεννήθη. Εκείνος, ο παππούς τη πατέρα μ', ο πατέρα. Εκείνος, όποτε επέρασεν τα σύνορα και επήεν στην Γεωργία, ο παππού μ' έτον 15 χρονός. Το 1885, ο παππούς και αδελφός ατ' επήγανε ση Γεωργία. Πριν την ανταλλαγή, πριν την ανταλλαγή, το 1885 επήγανε εκεί. Και οι παλαιοί, όπως έλεγε ο πατέρα μ', όποτε έτον ανταλλαγή, έρθαν και οι άλλοι, οι Ρωμαίοι. Μετά έρθαν και άλλοι. Και μετά σην πολιτείαν, 47 χιλιόμετρα απέσ' σα Παρχάρια, σα Παρχάρια σουμά. Επήγανε και απέσ' έσαν μόνο Ρωμαίοι, απέσ' σο χωρίον. Και πότε έτον καλός καιρός, την Άνοιξην, επεκεί και ας σο χωρίον, απάν' 15-20 χιλιόμετρα ξαν επέγ'ναν σα Παρχάρια. Όποτε τερώ τε εσύν που είσνε σα Παρχάρια και τ' εμέτερα τα ίδια Παρχάρια. Τα ίδια. Έριξα. Έεις ατούκα μπάχτσεν, αυλήν έεις; Έχω. Έχω, οθενικά τώρα ζω, αδακά 'κ'. Απ' αδά κάμποσα κιλόμετρα, κάμποσα 2-3 κιλόμετρα. Έχω. Παλιά είχα, εκρατούσα ζάγα. Είχα ένα, δύο χτήνια, ένα βόδ' και κάτι είχα και τα μουχτερά τ' έναν τ' άλλο. Ατώρα μετά από το ερχίνησα από σα παζάρια, τα δύο σ' ομοίαν, ολίγο δύσκολα. Ατώρα που είμαι εμεκλής, σε λίγο η γαρή πα, όποτε είναι εμεκλής, ατότινος αρχινώ και πάλι ευτώ τα χωράφια. Ευτάμε, κάτ' πρέπει να ευτάμε σ' ένα μέρος όποτε κάθεσαι, αλλίωρα γεράς. Ναι, ορθά λες. Εσύ λες, εγώ κάθε ημέρα πας σο παζάρ'; Τέρεν, σην αρχήν κάθαν ημέραν επέγ'να. Ατώρα με τα γούτα τ' αρρώστιας και τ' έναν τ' άλλο, όλα τα ημέρες 'κι πάω, όχι. Πόσα ημέρας πας; Ατώρα πάω τρία την εβδομάδα. Παλιά επέαινα 6 ημέρες. Ατώρα τρία. Τώρα που είναι αούτα τα αρρώστιας και όλα, 'κι θέλομε κάθαν ημέραν κάπου κες να πας, αφού οι άνθρωποι παθάνουν και ζημία. Έριξαν. Εσύ, Ναθαρό, avcılık πα έφτιας, μουχτεράς κρούς με το τυφέκ', ατό πα για πέ μας, ντ' έφτιας, πώς διαβαίν' η ζωή σ'; Ναι, ατό πάμε, είμαστε ομάδα, είτε φίλ', πέντε, έξι. Και πάμε σ' ορμάν, έχουμε σκυλία και ευτάμε τ' αβτζιλούκ'. Τ' αβτζιλούκ' ευτάω ατο από μικρό παιδί. Όχι εγώ, και ο πατέρα μ', ο πατέρα μ' πα εποίνεν ατο, ο παππούλης πα εποίνεν ατο, και τ' αδέλφια μ' και όλ' εντάμα. Ντο κρούτεν, ντο ζώα κρούτεν; Μούχτες, εκεί που εζήνα, πέσανε και αρκούδια και μουχτερά και άγρια ίρια και διάφορα. Αδά κρούμε μουχτερά, λαούδια. Τ' άλλα 'κι ίνεται. Ξάι 'κι λέτε, χίτς, ξάι 'κι καίεστε ατείν' σην να κρούτεν, λέτε μικρό ατείν' κρίμαν έν', την ψ̌η ατουν παίρουμεν. Ναι, άμα εμείς από μικρά παιδία πάμε σ' αβτζιλούχα. Οπότε, άμα εγώ πα έμ'νε δέσκαλος, εποίνα κάτ' άλλο, άλλο δουλείαν, εμπορία, άμα εμείς από μικρά παιδία κράναμε τα τουφέκια και επέ'ναμε. Από μικρά παιδία. Εσύ άντα λες με, επήα ετώκα μουχτερά και ζώα, καίουμ' ατείντς, λέω σε κρίμαν έν'. Εσύ άτς λες, ναι, εσύ καλά λες. Εσύ καλά λες, εσύ λες κρίμα είναι, άμα εμείς από μικρά παιδία εποίναμε ατα και τώρα έμαθαμε ατο, άμον έχουμε ατο, άμον ίτενον, να πας σα παρχάρια, να λέπ'ς κάτ', σκοτών'ς, ευτάς, κάπως έτσι. Έμαθετε ατο, ότι μερμικά μα 'κι π' ατο, κρίμαν έν'. Τέρεν, εμείς πα είχαμε αϊκουνούς, όπως εσένα. Είχαμε αϊκουνούς, ο πεθερό μ', τη γαρής εμ' ο κυρ, αΐκος έτονε. Εκείνος έλεγεν να βλαστημάς π' αμαρτίαν. Όχι να σκοτών'ς, να βλαστημάς. Ο πεθερό μ' αΐκος έτονε. Ο πατέρα μ' όχι, ο πατέρα μ' επέ'νε σ' αβτζιλούχ'. Ο πεθερό μ' όχι, ο πεθερό μ' επίστευε Θεόν και εκείνος και άσχημα λόγια πα 'κ' έλεγεν και τουφέκ' πα σα χέρια τ' 'κ' εκράνεν, όπως εσένα. Αΐκ' πα είναι. Ας το αβτζιλούκ' κι άλλο δεν έφτιας, άντα 'κ' έεις δουλείαν, 'κι πας σο παζάρ'; Ας το αβτζιλούκ' κι άλλο ντ' έφτιας; Πας σην καφέν, με τ' αρκατάσια μουχαμπέτ', λίραν, κεμέντζεν; Ναι, ναι, ατό ναι, ευτάμ' ατο, ναι. Ατό ευτάμ' ατο. Πάμε για καφέ, πάμε αδά, εκεί λάσκουμες, ευτάμε, καθόμαστε κανονικά. Από μέσα στην Τουρκία πα έχουμε πολύ κόσμο, Μεχμέτ. Έρχουνταν εμείς όποτε πάμε κάπου και κάθουμες, σο Γιάννε Μουγκικά κάθουμαι παιδία. Και έρχουνταν από μέσα και κάθουν, πίνε, ευτάνε όπως εμάς, εντάμα. Έχουμε και παιδία που γνωρίζουμε. Και έρχουνταν με τ' εμάς εντάμα, κάθουμες, λέγομ' ατα, εμείς λέγομ' ατα, κάνουμε φιλία. Μέρι σε την πολιτείαν και ολόιερα κανείς έν' Τούρκς φίλος; Είναι, ναι. Είναι, αδακά όπου ζω, είναι παιδία με την αν κάνουμε φιλία, ναι. Είναι. Έριξα. Με την κεμέντζεν, με τη λίραν και με το χορόν, ανάμεσα πώς είσαι; Τέρεν, κεμέντζεν 'κ' εγνωρίζω. Και να λέω σε την αλήθεια, είπα σε αβτζιλούκ' 'κ' εγνωρίζω, να χορεύω πα 'κ' ξέρω, Μεχμέτ. Γιατί όλοι οι Ρωμαίοι χορεύουν. Και όλοι οι περισσότεροι παίζουν κεμεντζέδες. Απέσ' σο χωρίον που εζήνα, πολλά παιδία έπαιζανε κεμεντζέν. Και χόρευα. Εγώ να χορεύω πα 'κ' ξέρω και κεμεντζέν πα να παίζω 'κ' ξέρω. Ο τρανόν το παιδί μ', εκείνος, κεμεντζέν 'κ' ξέρω, άμα παίζ' καλά, μπορεί κάτι ξέρ' και κεμεντζέν. Άμα χόρευαν, χορεύ' πολύ καλά και ο μικρόν και ο τρανόν. Και η γαρίμπα ξέρω, εγώ 'κ' ξέρω, όχι. Ατόν ερωτάν σε, εινέκας πα χορεύ' και ξέρ', εκείνε ξέρ', ναι. Εγώ λέω σε, 'κ' ξέρω, εγώ 'κ' ξέρω. Εγώ. Και θέλεσες μη απαίνες ατο, το χορέμαν την κεμέντζαν, γιάντο 'κ' απαίνες ατο; Όχι, όχι, τέρεν, επαίνα. Πότε χορεύ'νε, εγώ ατώρα πα πάγω να χορεύ'νε, τ' εμετέρω, πότε χόρευαν τ' εμετέρω οι Ρωμαίοι. Και μωρόν πα πότε έμ'νε, εγάπανα. Επαίνα τέρν'. Ο θείο μ' σχωρεμένον επέθανε. Ο θείο μ' έπαιζεν κεμέντζαν και εποίνεν τσουμπούσια. Εσύ τη μασχαρίαν πώς λέτε, τσουμπούσια 'κι λέτε; Τσουμπούσια. Τσουμπούσια λέμε, ναι. Ο θείο μ' επίνεν τσουμπούσια. Επαίρ'νε απάν' ατ', εκρέμανεν ο θείο μ' ο Λεύτερς, εκρέμανεν απάν' ατ' έναν σακούλ' με το μινζίν. Απάν' ατ' εκρέμανεν. Και όποτε έρχουτον το σουμά', επίνεν τσουμπούσια, με τ' εκείνο επίνεν απάν' σα παιδία, ας εμάς χάρευε. Και μωρόν πα επαίνα, εγάπανα πότε έπαιζαν και επίνανε, εγάπανα. Άμα ο ίδιον 'κι ξέρω. Έριξα. Η εινέκας πόσα αδέλφια είναι; Ω, η εινέκαν πολλοί είναι. Πολλοί 'κ' είναι. Οι άνθρωποι καμίαν πολλοί 'κ' είναι, Μεχμέτ. Άνθρωποι όσον πολλοί είναι, ατόσον αγάπην έχ' ο άνθρωπος σον άνθρωπον. Και όποτε έν' και αίμαν. Αυτή η εινέκα μ' είναι έξ παιδία. Πέντε κορίτσια και έναν αγούρ'. Σ' εσόν το πολιτείαν, πόσοι ζουν επεκεί; Ασ' ατείντς. Όχι, απ' ατείντς, αδά 'κι ζούνε. Α, σ' άλλα τα πολιτεία ζουν. Ναι, εκεί ζούνε, από που έρθαμε εκεί είναι. Τη εινεκούς τη ρίζαν πα σην Όρντον έν', γιόξαν; Όχι, όχι, η γαρή μ' Γεωργιανίδα είναι. Α, έριξα. Καλατσεύ' τα Ρωμαίικα, όπως εμέν και εσέν, αράς Καλατσεύ'. Ύστερα έμαθε ατα, τα Ρωμαίικα. Ναι, με τη μάνα. Η μάνα. Ατή σην Τουρκίαν ρίζαν 'κ' έχ'; Όχι, 'κ' έχ'. 'Κ' έχ'. Άμα τα Απόθεν Ρωμαίικα πολιτείαν έν' ασ' η Γεωργίαν; Απόθεν πολιτείαν έν' ασ' η Γεωργίαν; Σην πολιτείαν 'κ' έν'. Ασ' ο Ρωμαίικος σο χωρίον, σουμά εζήνανε. Σουμά εζήνανε. Έριξα. Έριξα. Ας σο Καλαντάρ δεν έξερτς, νιώσας αν 'δ' έσουν νέος σο Καλαντάρ, ντ' εποίνετεν σα χωρία; Τα κάλαντα. Επαίνανε τα μικρά τα μωρά σα σπίτια. Έδιναν ατ'ς μήλα, τσίρια, εκείν' τον καιρόν, τα παλιά. Ατό εξέρω και έρχουσαν, εφέρνανε καφέτια και άρα οίκα, χωριάτικα πράματα. Ατό θυμούμαι πολύ καλά. Εσύ πα έσυρες τσιάν' τάχα; Έσυρες τσιάν' τάχα σα πόρτας; Εγώ 'κ' επαίνα. Άμα σ' εμάς έρχουσαν μωρά. Εγώ μία τάκ' όποτε έμ'νε μωρόν, μία όλα τα παιδία επαίνανε και έλεγαν: «Χάιτε κι εσύ μία φορά». Εγώ 'κ' επαίνα, 'κ' εξέρω γιατί, άμα 'κ' επαίνα. Και επαίνα μία τάκ' επήγα με τα αδέλφια μ' και με τους φίλους και με τη χωρή τα παιδία, μία τάκ' επήγα σ' όλο σο χωρίον, εκλώσκουμεν σαράς και εδίνανε μας ό,τι είχαν οι αρθό. Άλλ' μήλα, άλλ' τσίρια, άλλ' λεφτοκάρια, άλλ' πίδια, κάπως αέτσ', χωριάτικα. Αυτό, μία τάκ' επήγα ση ζωή μ', Μεχμέτ, άλλο 'κ' επήγα. Μία τάκ' επήγα. Τη μωροσύναν σ' πώς εδέβεν, αν 'δ' έσουν μικρός, πώς εδέβεν τη ζωή σ'; Μόνον που όσα μ' ατώρα ο Θεός εδέκεν με ύεια και ζω αυτό που ζω. Όντανον και να έτον, εγώ πάντα ευχαριστημένος είμαι, πάντα λέω ευχαριστώ σον Θεό. Έταν και δυσκολίες, έτανε χρόνια διάφορα, άμα η ζωή ατά έχ'. Άλλο ό,τι έν' γραμμένον σ' εκείν' τον καιρόν που ζούμε εγώ και εσύ. Εκείνο και εσύ θα λέπ'ς ατο και εγώ θα λέπ' ατο. Να φεύουμ' ατο δεν μπορούμε. Ο Θεός όπως έχ' ατα, αέτσ' ζούμ' ατα. Απ' εμάς δεν εξαρτάται η ζωή. Εμείς εμπορεί θέλουμε κάτ' πολλά πράματα ση ζωή. Άμα ο Θεός ντο δί' μας, εκεί να ζούμε. Έριξαν. Εσύ, πόσοι αδέλφια είστε, κορίτσια, παιδιά, πόσοι είστε; Εμείς, εγώ, εμείς είμες τέσσερα. Μεχμέτ. Τέσσερα. Τα δύο τα αδέλφια μ' επέθαναν. Ο μικρόν και ο τρανόν. Ο μικρόν απ' εμέν και ο τρανόν επέθαναν. Και η αδελφή μ' έν' ση Γερμανία. Εγώ ατώρα... Μέρ' πολίτιαν έν'; Στο Στούτγκαρτ. Α, Στούτγκαρτ. Εσύ καμίαν 'κ' επήες σην Γερμανίαν; Εγώ 'κ' επήγα, Μεχμέτ. Εγώ αφού έρθα κιάν εδούλευα, μίαν είχα τα ζα και επεκεί αδά, εκεί εδούλευα συνέχεια, εγώ πάντα δούλευα, αφού έρθα κιάν. Έριξαν. Ατού μερικά ζείτε σην πολιτείαν, σο χωρίον, ναι. Πόσοι Ρωμαίοι είναι ατούκες, πόσοι ζουν ατούκες; Πολλοί. Πολλοί ζούνε. Είναι, τέρεν, Μεχμέτ, είναι κάποιος έρθανε το 22. Είναι Ρωμαίοι, θα πες, πολλοί Ρωμαίοι. Είναι ποίος έρθαν το 22. Αΐκ' πα είναι. Και εμείς πα τώρα ποίος έρθαμε, άμα γνωρίζουμε τ' έναν τ' άλλο, έχουμε έναν καλόν καλημέρα, σ' έναν σ' άλλο είμαστε καλά. Πρώτα, πρώτα, από ότι αγαπάς τον εαυτό σου, αγαπάς και τον Μεχμέτ. Άμα εγώ τον εαυτό μου 'κ' αγαπώ τον Μεχμέτ, πώς, λέω σε Μεχμέτ, εγώ, ξέρεις, αγαπώ σε, είσαι Ρωμαίος, άμα λέω ψέματα. Τον εαυτό σου αγαπάς, αγαπάς και σον τ' αρθρόπς, πώς 'κι θα αγαπάς; Αυτό το μόνο σωστό ατό έν'. Όχι ότι εσένα, και όλους τ' αρθρόπς πρέπει να αγαπάς. Ντο έφτανε σεν οι αρθρόποι. Μόνον καλό. Έναν καλόν. Έναν καλόν καλημέρα σε όλους. Εσά τα παιδία εμάθεσαν τη ρωμαίικα, εξέρουν; Ναι, καλατσεύ'νε, πώς, Μεχμέτ, καλατσεύ'νε. Ατώρα θέλω και το παιδί να μαθίζω. Εγώ λέω το ρωμαίικα, εκείνο λέει μα τα ελληνικά. Εγώ λέω το ρωμαίικα, εκείνο λέει, εγώ λέω το πότε θα μάθας; Εγώ πάντα κιθάζω. Εκείνος ακόμα και γρικά, 9 χρονών, 8, 9. Άμα ο Θεός αν θέλ' θα μαθίζω. Και όποτε ατός μαθάνω, και τ' άλλα, εξέρ' πρέπει όλο να καλατσεύομε. Εγώ και η γαρή μ' απ' το σπίτ' ρωμαίικα καλατσεύομε. Και μετά, όποτε τα παιδία πα έρχουν σο σπίτ', εγώ με τόσ' ρωμαίικα καλατσεύω. Εμείς ελληνικά 'κι καλατσεύομε απ' το σπίτ'. Καλά φταίτε. Ατούκα που είναι οι Ρωμαίοι, ατούκα σ' Εσσενίκα που είναι οι Ρωμαίοι, για το κράτημαν τη γλώσσαν εμουν ντο ευταίουν, για πέ μας. Τέρεν, μετά, σ' έναν σ' άλλο, Μεχμέτ, όλ' καλατσεύομε μόνο ρωμαίικα. Ατώρα όποτε εβαίνω ξουκά και ελέπω Ρωμαίγον, εγώ 'κι καλατσεύ' ατον ελληνικά. Ρωμαίικα καλατσεύ' ατον. Και εκείνος πα ρωμαίικα καλατσεύ'νε. Εμείς όλ' καλατσεύομε, οι παλαιοί. Και είναι νέικα παιδία πα ποίος καλατσεύ'νε. Είναι και μικρά παιδία που καλατσεύ'νε ρωμαίικα. Εμείς καλατσεύομε ατα να μη ανασπάλ'νε τη γλώσσα. Αύριον εμείς όποτε εκείμες, ατά 'κι θα ξέρ'νε ντο εμείς είμες Ρωμαίοι. Γιατί εκείνο. Επειδή ποίος έρθαν το 22, τα μωρά τουν τα περισσότερα 'κι καλατσεύ'νε. Τα περισσότερα 'κι καλατσεύ'νε. Άμα εμείς 'κι καλατσεύομε ατά, από 'δ' εξέρ'νε ντο εμείς είμες Ρωμαίοι; Γράφουμε ατα βίντεο, γράφουμε ατα τ' ένα, λέουμε ατα τ' άλλο. Προσπαθούμε να μη ανασπάλλουμε τη γλώσσα. Και να ξέρουμε εμείς ποίος είμες, κανονικά. Ναι, ορθά λες. Όλον ύστερα, πότε έρθες σην Τουρκίαν, όλον ύστερα; Πόσα χρόνια έντον έρθες όλον ύστερα; Όχι, χρόνια όχι, εγώ πάντα πάω. Για τώρα πάω. Ατώρα πάω. Ατώρα πα πας. Ατώρα πα πάω. Ατώρα πα πάω, όσαν 'κι πάω σο Ισταμπούλ, 'κι πάω. Σο Κωνσταντινούπολη, όχι, μακρά. 'Κι πάω. Αδακά σο Κεσάν, ατού κοντά, πάω. Και ατώρα πάω. Έχω παιδία γνωστά, ρωμαίικα πα είναι, και ξέρ'νε ρωμαίικα κάποια παιδία. Ναι, και πάμε εκεί, καλατσεύομε, πίνομε έναν τσάι, λέγομε πα κάτ' μεταξύ μας, γελάμε και κάπως αέτσ'. Με την Τουρκίαν και την Ελλάδαν, ντο θες να λες για την αδελφοσύναν; Σην Τουρκίαν πα έχεις φίλους, πα χαίρεσαι, τρώτε, πίνετε; Εγώ έναν το θέλω να λέγω, Για όλους τ' αρθρόπς. Για Τούρκους και για όλους τ' αρθρόπς. Μίαν τιάκ' ζούμε και αούτο η ζωή αλλιούρα περάν'. Να είμαστε καλά μεταξύ μας, να έχουμε έναν καλόν καλημέρα με όλον τον κόσμον. Με όλους τ' αρθρόπς. Ο άρθρωπον τον άρθρωπον ποτέ 'κ' ευτάει, κακόν 'κ' ευτάει. Να έχουμε έναν καλόν καλημέρα, δεν είναι κακόν. Τα μωρά πα ελέπ'νε και ζούνε σωστά. Να σκοτώσεις, ίτιον έν'. Να σκοτώσεις δεν είναι δύσκολο. Να φτάς φιλία είναι το δύσκολο. Να σκοτώσεις, επέρες το τουφέκ', μπαχ, σκότωσες ατον. Ντο έκρηξεν ο άνθρωπος, ντο σκότωσες ατον εσύ. Να φτάς φιλία είναι δύσκολο. Γιατί εκείνο καλύτερα να φτάμε το δύσκολο και το αγαπημένο. Εγώ άτς εγροικώ τη ζωήν, ο καθένας όπως εγροικά του. Ορθά λες. Ο καθένας πώς θέλ' να εγροικά τη ζωήν, ας εγροικά του. Εγώ άτς εγροικώ τη ζωήν. Έρθαμε και θα φεύομε. Γιατί το παιδί σ' και το παιδί μ' και τα παιδία σ' ένα σ' άλλο, με τη Θεού το όνομα να είναι καλά. Κάπως έτσι. Παναγιώτης Θεοδωρίδης, εγνώριζαμε σε, εχάραμε. Ας σο Κωμοπόλι, ας σο Φέρες. Κι εγώ χάραν. Ντο θες να λες τον κόσμον, τους δυναρθώπς, όλον ύστερα, για πέ μας. Όλοι οι αρθρώπ' να είναι καλοί. Εγώ αυτό θέλω, ας αρθρώψ'. Και τοι Ρωμαίοι, εγώ Ρωμαίος είμαι, και όλους τοι Ρωμαίοι απ' εμέναν αγκαλιά σε όλους. Ευχαριστώ σε. Ευχαριστώ σε εσέναν, εγώ εσέναν έξερα σ' έναν, απατά ντο είπα σ' έναν, έλεπα σ' έναν και αυτό. Και ο Θεός αν θέλ' και έρχομαι ατουκές, θα παίρω σε τηλέφωνο και αν 'κ' επορείς να έρχεσαι και πάμε σα παρχάρια, εγώ εκεί εξέρω παιδία, θα πάω σα παρχάρια, σην Μπούρσαν αν έρχουμαι, θα ελέπω σε, και αν είν' κάστανα, θα πάω και σερεύω ένα-δύο κάστανα πα, εκεί που εζήνα έσαν πολλά κάστανα. Ορθά λες, ορθά λες, ορθά λες. Εγώ επέγα, εκεί που εζήνα, επέγα και επόρ'να την ημέραν να σέρευα έναν τσουβάλ' κάστανα. Τόσο πολλά που έσαν. Ναι. Κάπως έτσι. Και σην Μπούρσαν εξέρω που είν' τα κάστανα, επειδή σα παζάρια όλ' που πουλούν ατα, λένε, «Αούτα σην Μπούρσαν είναι, αούτα σην Μπούρσαν είναι». Καστανί, κλίκον πα φτιάουν απ' αδακά και πουλούν ας σα κάστανα, κλίκον. Κλίκον ντο έν'; Tatlı, tatlı τουρκικά. Ρωμαίικα πώς λένε ατο; Κλίκον. Άμα πακλαβάν, tatlı. Α, εγροίκ'σα, εγροίκ'σα. Γλυκόν, εννοείς γλυκόν. Ναι. Καμία 'κ' έφαγα. Εμείς επίναμε... Αν τα έρεσαι σην Μπούρσαν να φάζω σε. Ευχαριστώ, ο Θεός αν θέλ' και είμαστε γεροί θα έρχομε. Και εμείς σο χωρίον που εζήναμε, επέγαμε σα κάστανα, σέρευαμε ατα. Και απάν' σον πέσκον, εστιά τον πέσκον ζεστόν, έκοφαμε ατα, να μη σπάνε και φτάνε. Και απάν' επίναμε, καβουρεύαμε και έτρωγαμε. Και τ' άλλα βράζουμε ατα απέσ' σ' ωρών και έτρωγαμε. Γλυκόν καμίαν 'κ' έφαγα. Ευχαριστώ. Παναγιώτης Θεοδωρίδης, εγνώριζαμε σε, εχάραμε, να είσαι καλά, τη γυναίκα σ', χαιρετίας δώσ' ας εμάς. Ας σο Κωμοπόλι, σο Φέρες, σην Ελλάδαν, ας σην Τουρκίαν, πολλά χαιρετίας, να είστε καλά. Και από εμάς σην Ελλάδαν και σε όλους σην Τουρκίαν χαιρετήματα, να είστε γεροί, πολύχρονοι και αγαπημένοι. Από εμάς. Ευχαριστώ σε. Από εμάς. Και τη μανούλα σ' και τη μάμα σ' να έν' γερή, ακούω λες η μάμ', η μάμ', ο πάπας εγροίκ'σα κέν, ας σο ντο τερώ τα βίντεο. Τη μάμα σ' να έν' γερή, τα παιδία σ', έχεις δύο παιδία, γερά, οι γαροί σ' και όλοι οι Ρωμαίοι και ποίος 'κι Ρωμαίοι πα, όλ' να είστε καλά, γεροί. Σας αγαπάμε, να είστε καλά. Ευχαριστούμε σε, να είστε καλά, καλησπέρα. Χαιρετίας από εμάς εσάς. Και απ' εμέναν, αδελφέ μου, να είστε γεροί πολύχρονοι. Ευχαριστώ σε. Και χάρα πα να λέω σε την αλήθεια. Πάντα θέλ' να καλάσευα με τ' εσένα, έλεγα μ' ατα έτσι όπως είπα μ' ατα τώρα. Καλησπέρα, να είστε καλά. Καλησπέρα και εσύ πολύχρονος, Μεχμέτ. Ευχαριστώ. Και για βροπόν ντ' έχω λιασκούς, ναι, εγώ εσέν ντ' εποίκα. Ευρωπόν τεχόλιας κούσνε, εγώ εσέν εποίκα, ω, και γιαντ' εσέν είμαι ψολόγον, εγώ κανέναν 'κ' είπα, εγώ κανέναν 'κ' είπα. Ω, και γιαντ' εσέν είμαι ψολόγον, εγώ κανέναν 'κ' είπα, εγώ κανέναν 'κ' είπα. Εμέν π' εκατηγόρεσαν, εσόνταχον π' επέραν, αρνίντεσον τουσμάνεσαν, το σέιρις ετέρναν. Αρνίντεσον τουσμάνεσαν, το σέιρις ετέρναν. Κι εγώ αγαπώ τα έμορφα και ηλιάν τα κορτσόπα. Εγώ αγαπώ τα έμορφα και ηλιάν τα κορτσόπα. Τ' εμπλέκ'νε τα μαλλόπα 'τουν, εφτάγ'ν ατά τσαμόπα, εφτάγ'ν ατά τσαμόπα. Τ' εμπλέκ'νε τα μαλλόπα 'τουν και εφτάγ'ν ατά τσαμόπα, εφτάγ'ν ατά τσαμόπα. Ουφ, πρώτον ομοίως σον Θεόν και δεύτερον σα καλέας, κουσμανέψαν μικρόν αρνίν, ντ' εκείνες είναι εγκαλέας. Κουσμανέψαν μικρόν αρνίν, ντ' εκείνες είναι εγκαλέας. Και ψαλαφώ άμον γυρεύω σ', φίλε μ', αν για να δεις με, ψαλαφώ άμον γυρεύω σ', φίλε μ', αν για να δεις με, στέκω σην πόρτα σ' εμπροστά, και εσύ 'κι θέλτς να